러시아 시베리아 깊은 숲. 이곳에 들어가면 시간이 멈춘다는 이야기가 있습니다. 죽음의 숲이라 불리는 이 지역은 과거 핵실험장으로 사용됐던 곳입니다. 그런데 이 숲에 들어간 사람들은 종종 시간 감각을 잃거나 기이한 현상을 겪는다고 보고했습니다. 과학자들은 방사능 잔류 때문이라지만 이상하게도 식물과 동물은 정상적으로 자랍니다. 여전히 정체 모를 에너지와 기운이 흐른다는 소문이 무성합니다. 과연 이 숲은 단순한 오염지대일까요? 아니면 시간이 왜곡되는 미지의 공간일까요?